আপনার শো নাই নিয়া আইছলা আমরার ক্যাবিনেট মেম্বার আসমা বেগম। তাইন উল্টা কইছইন, তাইন পুলিশরে কিনছলা। তাইন পুলিশরে কিনছলা। তে তাইন যদি পুলিশরে কিনছলা, তে তুমি তুমার পুলিশরে ডাকিয়া এবলা জিকাও, কিতা কররায় তুমি তাইন আমরার এরিয়ার মাঝে? আমরা যে নাইফ ক্রাইমটা বেশি বাড়ি গেছে। আমি অইলাম গিয়া cabinet member for community safety. And you are the main person. So আপনি এটার লাগি কিতা কররায়? আমরা কাউন্সিল হিসাবে আমরা পুলিশ কিনছি, যাতে আমরা করতে পারবো। পুলিশ কিনছি মানে কিতা? আমরা কাউন্সিলে কিনছইন পুলিশ অফিসার। মানে পুলিশ কিনছে, সরি, পুলিশ কিনছেন যেটা, we bought police officers. Police আমরা পুলিশ কিনা মানে কিতা একটু বুঝাই। কিন্তু হুনলে মানষে পাগল কইবা আমারে। পুলিশ কিনছেন কইছইন। Yeah, council যে পুলিশ কিনতে পারবা। So আমরা মেট্রোপলিটন পুলিশের কাছ থাকি আমরা 39 পুলিশ অফিসার্স আমরা কিনছি। তারা দিছলা না, আপনারা আনছেন? আমরা পয়সা দিছি, আমরা পয়সা দিছি, আমরা ফান্ড করি, আর মেট্রোপলিটন পুলিশ আমরারে দিছইন। আর অউ অবস্থা দেখো চাইন, বাঙালি মাততে পারইন না, ইংলিশে মাততে পারইন না, কুনু কামর নিদ্রা নাই। আর অনো বইয়া, বই যিতা ঘুমাই যিতা সরকারে খাওয়াইতো, আর আমরার মানষে সাফার করতা। কুনুগুরে ফোন করলে কাউন্সিলর, কুনুগুরে ফোন ধরইন নি। টাউন অখন যে ডেপুটি কাউন্সিলর আছইন, তাইন কইছইন, 39 পুলিশ অফিসার তারা কিনছইন। এর বাদে তো দেখা যার এনাফ অর না। That's not enough. That's not enough. 39 police officers is not enough. আমরার ইখানো বাড়া, প্রত্যেক দিন মানুষ বাড়ে। ইখানো high rise building, community growing. So ইখানো যদি আমরা সময়, আমার এক সময় 55 পুলিশ অফিসার, আমরা কাউন্সিলর ফান্ডেড আছিল 55 পুলিশ অফিসার। ইটা বাড়তো আছিল, এখন কম। আমরা কাউন্সিল থাকি পয়সা দিই, আমরা 55 police officer. 55 police officer. আমি দেখা যায় কাট অইছে আরো। কাট অইছে, জি। আমরা 41, আমি যে সময় লেফট করি, 43 পুলিশ অফিসার আছে। এখনকুর সময় ইটা আরো বাড়তো। এখন কমতো না ইটা। জি, জি, জি। কমের, ইনশাআল্লাহ। ইনো জন বিগ যাইরা, ইনো বাঙালি অইন তাইন আইরা, খাড়া অইছইন ইলেকশন তনে। ইলেকশন তনে খাড়া অই তুমি তাইন কিতা কররায়? আমরার কমিউনিটিরে তুমি তাইন এলিয়েনেট কররায়। নিজর পকেট ভররায় আর হকলে সাফার করতা। এও দেখো, হে বেটা আইছে তার বইনর ঘরো। তার বইনর ঘরো আইছে, হে, তার বউ বাচ্চা তার লগে, বউ ফুয়া ডিসেবল। পুলিশে কুন মুখে ই ঘটনা করতো আমরার রাস্তার মাঝে? 30 বছর আগে তুমি তাইন মনে অয় মাইর করছলায় পুলিশে, আমার আব্বায় মাইর করছইন পুলিশর গেছ তনে। অত বছর বাদে সমান ঘটনা অইয়া যাইতো নি, তো কিতা প্রোগ্রেস কররায় ইনো? খালি ইখানো তো না, কদিন আগে শিডিউল আমরা বাঙালি জয়, জয়। বাইচ্চা ফুয়ায় গুয়ে কিচ্ছু করলো না রং। আর ইনো খালি মানষে মাতিবা টরি কাটস। আর পুলিশও দরকার। ইতা পুলিশর আমরার দরকার নাই। লিডার কিচ্ছু নাই। যেন তাইন ভোট পাইছইন। আর মানষর ঘরো গিয়া টুকি মারইন, কইন গিয়া, বুঝমু আপনার দুখ, কাম করমু, মাতিমু। এবলা কই তুমি তাইন। 28 জন কাউন্সিলর। আমি তো এভরিডে কোয়েশ্চেন জিকাই। আর তারা আমারে বালা পাইন না তো। আমার কাউন্সিল ট্যাক্সর পয়সা দি তুমি তাইন গিয়া হলডে করতায়, ওটা করতায়, মানষে ক্ষতি খাইতো। ই কুন অবস্থা? আমরা আগর আমলির মানুষে পেট খালি থাকতো, তেবও কাম করলেন আমরার মানষর লাগি। আমরা ব্যবসা চাইলে কত কষ্ট করছি না। করছইন তো। আমরার আগর আমলির বাবা, বাবা সাহেব, আমরার আগর আমলির মানষে, চাচাইন্তে, তারা ইংলিশ ভাষা বেশ বুঝতা না, দিল তো বালা আছিল তো। আলহামদুলিল্লাহ। আমরা ইনতাইন তোরে 40,000 পাউন্ড বেতন নিয়া আর বড় গফ দিতা। আর আমরা বাঙালি মানুষ মাইন্ড করে না। হকলে লেবার, আমিও লেবার সাপোর্ট করি। বা ই লেবার একটা, ই লেবার নাই। আর লেবার যদি থাকউক না থাকউক কা, ভাত খাইবায় তুমি তাইন, আমরা আছি। মেইন থিং অইলো গিয়া, পলিসি বদলানি লাগবো। তুমি তানোর পুলিশ আছইন ইনো, খালি কইবায় পুলিশ নাই। যেটা পুলিশ আছইন ইনো, তারারে ট্রেনিং দেও গিয়া। তুমি তাইন আনো তারারে আমরার গেছে। মসজিদর বারা যাও তুমি তাইন, স্কুলর বারা যাও তুমি তাইন, মাতো মানষর লগে, মানষর দুখ হুনো। যদি কিছু সিচুয়েশন থাকে, আমরা তো পুলিশরে ডাকতাম তো, ই ঘটনা থাকে তো মানষে ফোন করবো নি পুলিশরে? যদি আমরা এবলা রায়ট করতাম, তে বাদে আমরার ভয়েস থাকলো নে। ফ্রেঞ্চ মানুষ, তারা যদি কিচ্ছু বালা লাগে, তারা রাস্তাঘাটে উঠি যায় গিয়া। আমরার মানুষ তো ব্রিটিশ বুঝাইতো, নিরাই ঠান্ডা মানুষ আমরা। ই অতখান দুখ মানষে বুঝতে, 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 বুঝতে একদিন তারা টার্ন অইবো। একদিন আমরা টার্ন অইবো। আর আমরা নিনতান আছইন না নি ইলেক্টেড পজিশনো, তুমি তাইন কাম করো এবলা। একজন ডেপুটি মেয়র, একজন ডেপুটি মেয়র, তে তুমার তানোর বেতন পাইরায় তো কাম কিতা কররাইতে? ইউথ সেন্টার কই তুমি তাইন কাটিরায়? উঠা কইবা লুৎফুরে করিলিছিল না, জন বিগ যে করতো নায়, আর বরিস জনসন করলা। তুমি তাইন ইনো পাওয়ারো, তুমি তাইন জানো না কিতা ঘটনা ইনো, সার্ভিস কিতা, আর বাজেট কিতা, তে কাম করো। Community language service তুমি তাইন কাটো, ইউথ সেন্টার তুমি তাইন কাটো। হো, আইজ নিউজো ফোন করলাম, বুলে 8 বছরর ফুয়া গিয়া বুলে নাইনি, স্কুল টিচার উঠা কইলিছে, হে বুলে আইসিস। তে ইতা যদি কালচার আমরার কমিউনিটির মাঝে, আর তারা ফরর মানষে আমরারে ওলা ডং হিসাবে তারা টেক করের, তো তুমরা কিতা কররায়? আমরারও পাওয়ার আছে পুলিশর গেছ তনে। It's law and legislation by consent. এবলা আমারে যদি উঠা কয়, "তোর পকেটো কতখান পয়সা?" আমার যদি কুনু রাইট নাই তারে কওয়ার, তে আমি কওয়া লাগতো নায়। হে জুরি নিতো নি আমার পয়সা আমার পকেট তনে? তে অতখান যদি হকলে বুঝরা, ই জন বিগ যে গিয়া বইলে এবলা মেয়র উঠা কর, হে দেখছে তিনটা ভিডিও, হে তেবও জানে না কিতা ঘটনা ইনো। তে তুই কিতা বুঝতে আর? তুই আর কিতা বুঝতে? আর আসমা বেগম, আমরার বাঙালি বইন হিসাবে খাড়া করলাম তুমারে, মান সম্মান দিয়া তুমারে, তুমি কই? ইনো কই তাই বেটি? আমরা থাকতাম, কাম সারি আমরা আইতাম। লাঞ্চও খাইছি না, মানুষ জুম্মাত নাই আইয়া বইরা ইনো। তাইন কই? কতজন আছইন কাউন্সিলর, ও তুলইন রে। খাড়াইয়া ফেল করিয়া বাদে নাই লামিয়া আইন বাদে গিয়া উঠতা কইন বুলে কেউ কুচ্ছু তানরে সাপোর্ট করছইন না। 60-70 থাউজেন্ড পাউন্ড গেল আমরার পাবলিকর পয়সা তনে, ওতা মানষর উপরে, ওতাইন্তরে বাদ দেও। বাদ দেও, নয়া মানষে হারাও সিস্টেমর মাঝে। আর মুরব্বি ইতাইন্তরে আমরার সাপোর্ট করার দরকার এবলা। খালি এমপি অইছে, খালি এমপি অইযিতা, আর ও চেয়ার সেক্রেটারি অইযিতা, ইংলিশ মাইন্ড করিও না, বুঝতায় না। যেন তেন আছইন নি দেশর মাঝে, তারারে আগুয়াও। তোমার তারা চান্স গেছে কি? তারারে আগুয়াও। আর আমি যেলা কইছি, কতজন আছইন নি, মাগনা কামর এন্ডার কমিটি লাগি, কত ভলেন্টিয়ার আছইন, কত মানষর দিল বালা। মুরব্বিন্তরে দেখি তারা নিজে রাস্তা সাফ কররা। তো তুমি তাইন ইনো কিতা করাইতে? হকলতা তারার খালি, তারার পকেটো হামাইযিতা, আর আমরা তারার খালি তারিফ করতাম। এবলা হার্ড কোয়েশ্চেন অইছে, তুমি আর কিতা কাম করে আমরারে দেখাও। ইয়াং নাই বুড়া, যেনর দিল বালা, কোয়েশ্চেন জিকাইবায়, বাদও বালা থাকলে তারা বালা পাইতো নায়। এইন তাইন তারার চকুর ভিতরে কুনু রক্ত নাই। তারা তো কি, তারা যদি হুরতা থাকতো ইনো, আর তারার হুরতা যদি ইউথ ক্লাবে থাকতো না, আর না কাম পান না, হেইন তাইন তিন চাইর ঘরর মালিক, 40 হাজার পাউন্ড পাইরা। হদিন নয়া একটা রিপোর্টিং বারইল, আমরার সাবিনা আক্তার, নয়া cabinet member councillor, চাইর piece council work করছইন, চাইর জনর লাগি কাম করছইন, আর ক্যাবিনেট মেম্বার অইযাইন। ঠিক এবিলিটির কথা নি? ওয়ালাইকুম সালাম, কিতা খবর? আমি সাইদা চৌধুরী। আজকে আমি এই একটা প্রোটেস্ট অইল, যে সিলেটি কইরাম আমি, আমি মৌলভীবাজারর। মৌলভীবাজার কইরাম একটু পরে কোন জায়গাত। আসলে ই এলাকাত আমি থাকছি 1993 থেকে, 94 থাকিয়া 2000 সাল পর্যন্ত আমি আছলাম। ও আগে ইনো বিল্ডিং আছে, ইটা ভাঙ্গি লাইছে। সো ই এলাকাত রেসিজম খুব অইছে আগে, রেশিয়াল টেনশন আছিল সব সময়ও। আর অখন অইছে কিতা, যে আমরা দিনর পর দিন যত দিন যায়, আমরা বুঝলাম যে গেছে গিয়া অত রেসিজম। আমি part of a women's group, যেটা আছিল women unite against racism. রেসিজমর এগেনস্টে আমরা কাম করছি 80s থাকিয়া, 85 থাকিয়া 95 পর্যন্ত আমরার একটা গ্রুপ আছিল, যে গ্রুপ অখন আমরা মিট আপ করি না, যেহেতু আমরা মনে করাম অখন তো ভালা অই গেছে, কিন্তু last few weeks ধরি আমি আবার involve in the racist attack and বর্ণবাদী হামলার বিরুদ্ধে আর কি, যে আওয়াজ দেওয়া, আওয়াজটা, ভয়েস রেজ করা। সো আমি চাইরাম যেন অবশ্যই আমরা মাততাম, আজকে যে সম্মেলন অইছে ইটার বিরুদ্ধে, ইটা ও ধরনর জিনিস খুবই দরকার, কিন্তু আমরা ইয়াং জেনারেশনকে কিছু আমরা ইয়ে করা লাগবো, সম্পৃক্ত করা লাগবো আমরার লগে, যেহেতু তারা আমরার future. Community safety যেটা আছে, তারা আমরা একটা একটু রিল্যাক্স অই গেছইন, মনে করছইন যে ঠিক আছে, বালা চলে। অখন খুব রিল্যাক্স অইলে যেটা অয়, যখনই চুরি অয়, হকলে ঘরো অ্যালার্ম লাগানি শুরু করে, বাদে হকলে ভুলি যায়, বাদে চুর অউ সময় হামায়। তো ঘটনা অইছে, অখন সকল রিল্যাক্স, আবার আইয়া হামাইছে চুর। আমরা ইলা ভাষণ দিছি, British police, British police, racist, racist. ইলাও আমরা ভাষণ দিছি, ঠিক আছে? আইজ থাকি ধরো 85, 86, 87-র কথা কইরাম, আমরা যখন ছোট। আর অখনকু ধরো আবার যে ব্রিটিশ পুলিশ, আমরা জানি না তারা কতখান, অউ তারা কার্য কারণ অউ দেখা যায় তারা কিতা। সো আমরা সবসময় সজাগ থাকতাম, ঘুমাইলে অইতো নায়। 52 বছরর ভিতরে আমি দেখছি না যে সাদা চামড়ার কুনু মানুষরে পুলিশে ইলা রিস্ট্রেন্ট করতে বা ইলা হেরাস করতে। যে কুনু সময়ও দেখইন কালা মানুষ মারা গেছে পুলিশর আতো, কালা মানুষরে হেরাস করছে, কালা মানুষরে রিস্ট্রেন্ট করের, কালা মানুষরে অ্যাবিউজ করের। গত 9 জুলাই যে একটা মুসলিম সংখ্যালঘু সম্প্রদায়ের একটা মুসলিম ছেলেরে যেভাবে পুলিশে তারে অ্যারেস্ট করতে গিয়া, হে গাড়িটা আমরা নিজে দেখছি, অউ কান্দাত অইলো পার্কর এরিয়া, যে এরিয়া ইনসিডেন্টটা ঘটছে। আমরা দেখছি যে এই যে police car park করছে, যে ইটা হাইওয়ে কুনু ব্লক করছে না, ইটা হাইওয়েও নায়। কিন্তু সামান্য একটা ইনসিডেন্ট, পুলিশে ইজিলি ইটারে কন্ট্রোল করতে পারতো, তারা ইটারে কন্ট্রোল না করিয়া যেভাবে এই ছেলেটারে 7-8 জন পুলিশে টর্চারিং করছে, তারে মারছে, তারে অত্যাচার করছে, ইটা টোটালি আমরা জানি যে টোটালি ইটা মানে out of conduct. ওকে, অউ দেখি লউক্কা জাগাটা, অউ দেখউক্কা, অউ দেখছইন আপনারা চুল কাটার যে দোকান আছিল, আপনারা ভিডিওর মাঝে দেখছইন, অউ অনো গাড়ি থইছলা ভাইয়ে। সো আপনারারে আমি অউ জিনিসটা, অউ না সুন্দর ভাই, জয়।